খের লগে খেত মাত নাই, সেঙ্গা সেঙ্গি, হরতাল। অখন বেটি চিন্তা করে, বাট্টি গি মাতে না, জামাই বাট্টি। বেটি রাইত 3টার সময় ভাত সালন পাকাইয়া শিকার মাঝে অনত রাখছে। খাইতে অইলে তো কইতে অইবে, কইলে তো হরতাল তুই ভাঙলে, এক পয়েন্টে গেম। ক পয়েন্টে? এক পয়েন্টে গেম। এখন সকালবেলা উঠিয়া বেটি যায় ঝাড়ু দে, আর বাট্টি বেত হারে, মুর্তা বেত। মানে মানুষ যাইতা ফল্ল বাইতা, ফল্ল বা চিনো নি? অনে বেটি চিন্তা করে, আমরা ঘরো তো বাট্টি যাইতেও নায়, আমিও কইতাম নায়। ওটা ফুটি ফুটি আনলে তো বাজা বুঝ অইবো। বেটিয়ে কয় কইতাম নায়, তে টেলিফোন করি দে। বেটিয়ে ঝাড়ু দে, আনা মোবাইলে টেলিফোন করে। কিতা? কয়, মানুষ যাইরা ফল্ল বা, আমরা যাইতো খে? হে চাইছে, চাইয়া কয়, দেখোস নি মাতে না, টেলিফোন করে। হে কয়, তো আমি তো রিপ্লাই দিতাম। অনে হে রিপ্লাই দের, কয়, খাওয়া দাওয়া করছি না, তে যাইতাম কিলাতে? বেটিয়ে কয়, অনে আমার উপরে আইছে, ভাত চাত লামাইয়া দিতাম অইবো আমি আইনা। বেটিয়ে কয়, না, না কইলে দিতাম নায়, দেখাইয়া দিলে। বেটি আবার ফোন দিয়া কর, শিকার মাঝে ভাত সালন খাইলাম না নে তে। হে বাট্টি বেটা উঠিয়া গেছে, গিয়া দেখে কত উপরে। ইটা বাট্টি বেটা লামাইতো পারতো না, খাইতো পারতো না, ফল্ল বা দিতো পারতো না। হে আইয়া তা আবার বেতো টান মারে, কয়, কেউ লাম্বা কেউ বাট্টি খাইলা কিলাতে? অনে বেটিয়ে কয়, আমার উপরে আইছে, আমি তো লাম্বা। বেটিয়ে কয়, না কইলে দিতাম নায়। বেটিয়ে প্রসেসিং কইরা দের, প্রসেসিং। ও গাইলের উপরে গাইল থইয়া খাইলাম না নে তে। অনে হে গিয়া দে গাইল লাগবো চাইর পাঁচটা। কুনটাত মারবো, জাফটা পড়িয়া সেং টুং ভাঙবো। অখন হে আইয়া আবার ফোন দে। কিতা? গাইলে করবো সটর ফটর মরতো খে গুতে? গাইলে করবো সটর ফটর মরতো খে গুতে? বেটিয়ে কয়, ইলা যদি জানছিলা তে মারলায় কেনে তে? ঠিক না, ঠিক না? মাশাআল্লাহ, আরো সাব আইছইন। ওই মশা লাগে এত দিতা। মাশাআল্লাহ। যাই হোক, স্বামী স্ত্রী বইয়া পারিবারিক গপ করলেও 70 রাকাত নফল নমাজের সওয়াব। আর আমরার দেশো হরতাল, জামাই বউয়ে হরতাল, খালি দায় দরবার। বেটায় গিয়া বেটিরে ঘরো সালাম দিতে, "আসসালামু আলাইকুম।" আমরা তো সালাম দেই নি। বাজার থাকি কিলা ডাকে, "এই, কই গেলে ধর গো?" ঠিক না, ঠিক না? অইলা ডাকে। আচ্ছা, এখন এক বেটির জামাই মরি গেছে। জামাইয়ে যদি বউরে মায়া করইন, নায় নি? জামাইয়ে যদি বউরে মায়া করইন, তে জামাই মরলে বিবি দোয়া করবা, "আল্লাহ, আমার জামাইগুরে বেহেস্ত দেও।" আর জামাইয়ে যদি বউরে মায়া করইন, বউয়ে যদি জামাইরে মায়া করইন, বউ মরলে জামাইয়ে দোয়া করবা, "আল্লাহ, আমার বউগুরে বেহেস্ত দেও।" আমরার দেশর উল্টা। এক বেটির জামাই মরছে, কদিন বাদে আইছইন, 15-20 দিন বাদে কয় এক মেয়েলোক। বেটিয়ে কয়, "গো বইন অকল বও, আমরার ঘরো মাইলিনর অগু মরি গেছে, তুরারে কুন্তা খাওয়াইতাম পারতাম নায়।" বেটিন্তে কইন, "বেটি, ইতা তো খরচ খাইলাইস না, বেটাগু মরছে, দোয়া কর।" বুলে, "কিতা দোয়া করতাম বেটি? যে সময় লাঠি লইয়া বাড়ি ফালাইতো, আব্বা ডাকলেও ছাড়তো না, তুই মরতো না।" ঠিক আছে না? ঠিক আছে না নাই? পরিবেশ সুন্দরভাবে চলা। বেটায় যদি নমাজ পড়ে, বেটিও নমাজ পড়ে, ই ঘরর বাচ্চাইন্তে নমাজ পড়ইন নি? পড়ইন। এ বাবা চাও, নমাজ পড়ইন। আর যে ঘরো খালি গান বাদ্য, ই ঘরর ফুয়াইন্তে খালি রাস্তাবাদি এটার গান গায়, "আইলায় না রে বন্ধু, খাইলায় না।" ঠিক না, ঠিক না? পরিবেশ লাগবো। ও বাসাও, ও গ্রামর নাম কিতা? হ্যাঁ, সলতাবাড়ি। সলতাবাড়ির এক ছেলে বেশি পাস। মাঝেদি যাই কিন্তু আইয়ে টাইয়ে কইবার কাম নাই। নাইলে কইবা চণ্ডীপুরি হুজুর সুনামগঞ্জের কুচা মারইন, গা দেইন। কিতা পাস? বেশি পাস। এক ছেলে কিতা পাস? বেশি পাস। নাম তার সলিমুল্লাহ। আর হউ পাড়ার এক মেয়ে বেশি পাস, মেয়ের নাম বানেসা। ছেলের নাম কি? সলিমুল্লাহ, মেয়ের নাম বানেসা। দুইগু বেশি পাস, তো হকলেও মুরব্বিয়ারে মাতামাতি করইন। দুইগু যখন বেশি পাস, তে আল্লাহর রহমতে বিয়া অই যাইতো। ও হকলের কথায় বিয়া অইছে। খুশি না বেজার? ও স্বামী স্ত্রী আইয়া বইছইন, গপসপ কররা। বানেসা কয়, "হুনো, বিয়া অইছে, খুশির ব্যাপার, আমি তুমারে সলিমুল্লাহ ডাকমু।" লে, I am your husband, আমি তোর স্বামী, তুই আমারে সলিমুল্লাহ কেনে ডাকতে? বলে, "আমি নু বেশি পাস।" বানেসা কয়, "আমি বেশি পাস।" বলে, "তুই আমারে সলিমুল্লাহ ডাকতে, আমি তোরে কিতা সাহেবানি ডাকতাম?" বলে, "না, তুমি ডাকিলিও বানেসা।" সলিমুল্লাহ বানেসা, সলিমুল্লাহ বানেসা। এলাকার মানষে ডরাইয়া কেউ মাতে না, বাবা, তারা বেশি পাস। কিতা পাস? বেশি পাস। আচ্ছা, কয়েক মাস পরে আপনার এক ছেলে অইছে। আরো কয়েক মাস গেছে, ছেলে বড় অইছে না নি? বছর 1.5 বছর। ও ডাকতো না নি আব্বা, ডাকে সলিমুল্লাহ। ডাকতো না নি আম্মা, ডাকে বানেসা। বা সলিমুল্লাহ বাজার থাকি আইলে দৌড়িয়া যায় ফুয়া গিয়া, "ও সলিমুল্লাহ, আমার লাগি মিঠাই আনছো নি?" "ধুত, আব্বা ডাক।" ডাকে না। ঘরো গিয়া ভাত খুঁজে, মারে কর, "বানেসা গো, ও বানেসা, চাইরটা ভাত দেও।" আরো দিন কয়েক মহিলা আইছইন, আর হে লাঠি টেঙ্গা একটা লইয়া খেলায়, লাঠি দি খেলে, বুঝলা? ওয়াজ। সলিমুল্লাহ বানেসা, সলিমুল্লাহ বানেসা। আরক দিন কয়েক মেয়ে লোক আইছইন সকালবেলা বানেসার ঘরো, অউ সময় ফুয়া দৌড়িয়া আইছে অবায় থাকি। আইয়া কয়, "বানেসা গো, ও বানেসা, ভাত দেও।" বেটিন্তে কইন, "অউ কেগু?" কইও না গো বইন, মাইলনরা গইছে, অউ তো বেটার জ্বালা উঠি গেছে, যারগি। তারা খিচাইকি কইরা যাইতে বলে, "তুমি আগে যাও, আমি পরে আইমু।" ও বেটা, 100টা টেকা দিয়া যাও। আরু ভাই তারা শেষ। তার জ্বালা উঠি গেছে। এখন ছেলে আইয়া কয়, "বানেসা গো, বানেসা, ভাত দেও।" বেটিন্তে কইন, "অউ কেগু?" বলে, "অউ না গো বইন, মাইলনরা গইছে, আব্বা আম্মা ডাকে না।" বলে, "তোরা না গো বইন বেশি পাস, আমরা মূর্খ পাস, আমরা হুরুতা আব্বা আম্মা না রেখে জান বাঁচাইতে পারতো না।" ঠিক না, ঠিক না? আজকু বানেসার শরম বেশি অইছে না কম? বেশি। আজকু রায় বানেসা সলিমুল্লাহ মিটিংও গেছে, গোপন মিটিং। ঠিক না, ঠিক না? মানে বানেসায় অনো মান ইজ্জত গেল, ফুয়া গইয়া। আব্বা আম্মা ডাকে না। সলিমুল্লাহ কয়, "কিতা করমু? তুই ডাকছস সলিমুল্লাহ, আমি ডাকছি বানেসা, অইতো ফুয়া ইকছে।" বানেসা কয়, "হুনো, এরে আব্বা আম্মা ডাকাইতে অইলে, শিক্ষা দিতে অইলে ভুল সংশোধন করা লাগবো।" বলে, "কিলা?" বানেসা কয়, "হুনো, কালকু থাকি তুমি আমারে আম্মা ডাকবায়, আমি তুমারে আব্বা ডাকমু নে।" পরিবেশ, ঠিক না, ঠিক না? এই যে দুনিয়া, বর্তমান যে অবস্থা, কয় বুরকা নাকি ছাড়তে বলে, ঘুরতে বলে রাস্তাময়, ঘুমটা খানি খুলতে বলে, বসতে বলে সব সভায়। কিছুদিন পর বলবে ওরা নাচতে হবে রাজসভায়। দিন কতক পর বলবে ওরা বেশ্যাগিরির দুষ কোথায়? মানব পশু থাকবে না বেশ স্বৈরাচারীর যন্ত্রণায়। ঠিক না, ঠিক না? তোর বাবা তো মোটর সাইকেল দৌড়াইতে তো খরচ। যাই হোক, আল্লাহর শুকরিয়া, এখন দোয়া করিলাই, আর তো লম্বা করতে পারতাম না। হিল বাবা, অয়। আমরার দেশো কারবার বুঝো না নি, উরুস দেইন, মুকামো, খয়বরো, কইন্যা নি? হিল বাবা হিল। আর আরেকটা আছে না, বগলর সিফাত লইয়া বাজাইন, ইটার নাম বগলি। বর্তমানে ইটার আধুনিক নাম গিটার। ইটার নাম কি? গিটার। ইটাত বাড়ি দিলে কিতা কয়? কয় বাপ্পুত, বাপ্পুত, বাপ্পুত। কয় বাপ্পুত, বাপ্পুত, বাপ্পুত। কয় বাপে পুতে খেছো, ঠিক নি না? ঠিক না? ঠিক। আচ্ছা, আর এক দাগি আছে, রাইত উঠিয়া জিকির করইন, মুকামো বইয়া, হিল মৌলা hill, hill, hill. Hill ইটা ইংলিশ শব্দ, হিল অর্থ পাড়। কয় পাড় মৌলা পাড়, আল্লাহরে ডাকছে নি? না, ইটা ক্রিটিসাইজ। গাঁজা আফিং মদ খাইয়া, বেটি না দশ পাঞ্জা দিয়া, লালকা ফিরছে ফির সাজিয়া, ওই সুরারে চিনছো নি? ঠিক না, ঠিক না? কয় কেউ ফিরে না খালি আতে, খাজা তুমার দরবারে, বর্তন লইয়া দল বলে, একটু চিনি কম অইলে ফিটা ফিটির চুপ পড়ে। ঠিক আছে না নাই? ঠিক। ভাই বন্ধুরা আমার, যতটাও করো, আমরা মরণশীল, মৃত্যু একদিন হবে, মাটির তলে যাইতাম অইবো। বুঝছো না নি? মসজিদের মা টাটা আছে, ও গই, ও গো, তো চিনোস। মসজিদের মা টাটা আছে, আশি খোঁজা, বাংলাদেশো মুস্কি আশি, গুয়ামুরি আশি, 3 নম্বর মসজিদের মা টাটা আছে। কয় রূপের দেশে রূপের কইন্যা, রূপের জাদু এনেছি, ইরান তেহরান পার হইয়া আজ বাংলাদেশে এসেছি। ঠিক না, ঠিক না? হ্যাঁ। তো বুড়া বেটা দাড়ি উড়ি ফাকিয়া জ্বালা বালা ছুটি দাঁত পাত ফড়িয়া, বুড়া বেটা 12টার সময় গেছইন গি তসবি লইয়া মসজিদ। আর বুড়ি বইছইন অনো, ফুড়ি বইছইন অনো, ফানের তালি অনো, টেলিভিশন লাগাইছইন অনো। বুঝছো না নি? ও গান দিছইন, মায়ে জিয়ে খায় ফান, মসজিদের মার প্রেমের গান। মাশাআল্লাহ, কুল্লু গিনাইন হারাম, তালাজ্জুযু বিহা কুফরুন। প্রত্যেকে গান হারাম। যে ঘরো বাদ্যযন্ত্র বাজবে, সে ঘরো রহমতের ফিরিস্তা ঢুকবে না। সবাই আমরা কবর দেশো যাইতাম অইবো। কার মউত কুন সময় আমরা কেউ কইতাম পারমু নি? আজ ভি জানা, কাল ভি জানা, জানা এক দিন হোয়েগা। আজ ভি মরনা, কাল ভি মরনা, মরনা এক দিন হোয়েগা। একদিন মরা লাগবো, একদিন যাওয়া লাগবো আন্ডারগ্রাউন্ডে, মাটির তলে লামাহাজি, ঠিক নি না? ঠিক না? অয়, ইটা থাকি কেউ রেহাই পাইতো নায়। আজরাইলে আইয়া ধরবো। কার মউত কুন সময় আমরা বলতে পারবো না, কুনু আলিমেও বলতে পারবে না, ঠিক নি না? ঠিক না? তো আল্লাহ তাআলা আমরারে তৌফিক দিউক্কা। নমাজ অইলো বেহেশতের চাবি, নমাজ অইলো কের চাবি? বেহেশতের চাবি। চাবি তালা মারা যদি ঘর থাকে, জি অয়, অয়, তালা মারা থাকে যদি ঘর, তে ইটা চাবি থাকে না, তে খুলা যাইবো নি? মাশাআল্লাহ। এ মতসর মুনাজাত করি দাও। সাল্লাল্লাহু আলা সাইয়্যিদিনা। আমি আইছি আপনার বয়ান না, হুজুররে বিদায় দিয়া মাত্র আইছি। মাই লো, ও নো। আমি আইলাম তো আপনার বয়ান ও মাত্র শুনতাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। ও ভাই সাহেব, হ্যাঁ? ও হইও। কথাটা কিতা? একজন মেছাব সরল সাদা, ইলা মেছাব অকল আছইন নি? সরলে বরলে মূল্যায়ন কম নাই। গোয়াল মাছর পেটি নরম, বালা মানষর বেটি নরম, ভাদ্র মাইয়া পেট নরম, মোল্লা গোষ্ঠীর পেট গরম। না নরম? গরম গরম, বেতালা গরম। হাছা না মিছা? ও বা সাব, এক মেছাব সরল সাদা, মেছাবর বউ চালাক। ইলা আছইন না নি কুনু ঘরো বেটি চালাক, বেটা বেরেল্লা? ঠিক না, ঠিক না? আচ্ছা, মেছাবর বউয়ে মেছাবরে কয়, কামো উমো যাও, ঘরো বইলে অইবো নি? কাম করা ইসলাম না নি? ফজরের নমাজ পড়িয়া জোহরের আগ পর্যন্ত যত কাম করবায়, পবিত্র বালা, ইটা সওয়াবো লেখা অইবো, সওয়াবর মাঝে লেখা অইবো। সুবহানাল্লাহ। এখন মেছাবর বউ চালাক, মেছাবরে কইন কামো যাও, মেছাবে কাম চিনইন নি? না। ওই যে বেটি এক মাস ধরি খালি ঠেলাইতরা। ঠেলাইন মানে ধাক্কা দিন না, কইন। আজকু রাইত মেসাব কইন আর চিল্লাইস না, কালকু থাকি কামো যাইমুনে। বেটি কইন বেশ খুশি অইলাম। Very good. 3 ইঞ্চি 9 ফুট। ফজরের নমাজ পড়িয়া মেসাব কুরআন শরীফ রুমাল দি ফেসাইয়া, বুকর লগে আজাইয়া পথ দিলাইছে। বেটি কইন কই যাও? বুলে কামো। বুলে কামো গেলে দা নিতায়, কাছি, আইজ তোর ইতা কিতা? বুলে চিল্লাইস না, খাইবে নে। অনো টাউনের মসজিদো হামাইয়া হুজুর কুরআন শরীফ তিলাওয়াত, নমাজ, তসবি, জিকির। কুরআন শরীফ তিলাওয়াত সর্বোচ্চ এবাদত। ঠিক না, ঠিক না? কুরআন শরীফ তিলাওয়াত সর্বোচ্চ এবাদত। ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। ঠিক আছে না নাই? হয়। অখন মেসাব মসজিদো হামাইয়া কুরআন শরীফ তিলাওয়াত, জিকির, তসবি। আসর নমাজ পড়িয়া কুরআন শরীফ মসজিদো থইয়া মেসাব বাড়িত আইছইন। সন্ধ্যার সময় বাড়িত আইছইন, বিবিয়ে জিকাইন কাম পাইছো? বুলে, অয়। আজকু সারাদিন কাম অইছে। পাও ইবায় দিস না, মোল্লা উল্লা মানুষ না নি? ও ভাই সাব, বাড়িত গেলে বেটিয়ে কইন কাম পাইছো? বুলে অয়, সারাদিন অইছে। বেতন উড়াইছো নি? বুলে না। বুলে ঠগিলিবো নু। মেসাব নি, আমি যে মালিকের কাম ধরছি, ঠগরা মালিক নায়। বিবিয়ে কইন মালিকের নাম কও। বুলে চিল্লাইস না, নাম কইতাম না। এক মাস ধরি যাইন তো জিকির, অনো গিয়া মসজিদো আল্লাহ বিল্লাহ করে। আরক দিন রাইত মেসাবরে বেটিয়ে জিকাইন বেতন কুন দিন? মানে মেসাবে নমাজ পড়ছইন, তসবি পড়ছইন, ইটার বেতন আছে নি কুরআন শরীফ? না। বিবির কথা হুনিয়া মেসাবের চউখেদি টপটপাইয়া পানি পড়ের। চউখেদি পানি পড়া দেখি আল্লায় ইলহাম করছইন। ইলহাম। বুঝো না নি? ফোন অইছে, বড় বড় বালুচর দেখতে লাগে সাদারে, মাঝে মাঝে ঝিলিক মারে জ্বালার উপরে জ্বালা। ঠিক না, ঠিক না? মেসাবের চউখেদি পানি পড়ের, মেসাবরে আল্লায় কইরা গুলাম, হ্যাঁ মোল্লা, ক বেতন কাইল শুক্রবারে। মেসাবে কইরা কালকু শুক্রবারে বেতন। বেটিয়ে কইন বস্তা কটা? বুলে যটা নেই, চিল্লাইস না। ফজরের নমাজ পড়িয়া হুজুর সিমেন্টের বস্তা লইয়া পথ দিলাইছে, খালি একটা। বেটিয়ে কইন এক মাসে অউ বস্তা নাইতা, বুলে চিল্লাইস না। মেসাব কান্দি কান্দি পথ দিছে। পাহাড় কে দরিয়া বানাও, দরিয়া কে পাহাড়, গরিব কে আমির বানা, বাদশা কে লাচার। ডাকাইত কে দরবেশ বানাও, এ তুমারি দান। মরার আগে প্রেমের মরা আমারে বানাও। আগে যদি জানতাম আমি প্রেমের এত জ্বালা, জীবন কাটাইয়া দিতাম নীরব নিরালা। মেসাব কান্দি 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 টাউনের মসজিদর বারিন্দাত এই বস্তা, খালি বস্তা সিমেন্টের থইয়া তাইন মসজিদো হামাইয়া কান্দা শুরু করছে। আচ্ছা, ই মেসাব ইলা নায় যে একজনরে গিয়া কইতা, "চাচা, আমার 1000টা টেকা দেও", ইটা নায়। কইলে কার গেছে? ও ভাই সাব, আল্লাহর গেছে। তাইন বইয়া মসজিদো কান্দিরা। অউ টাউনর এক মাজন সাব বড় কুটিপতি, তার দোকানো 50 জন কর্মচারী। ই মাজনে মেসাবরে মায়া উইয়া করে, গেলে 10-5 টেকা দেয়, চাও খাওয়ায়। জোহরের নমাজ পড়িয়া মাজনের পেটো বিষে ধরছে, এমন বিষে ধরছে, ট্যাবলেট টুবলেট কুন্তায় কামার না। এখন মাজনে কয়, "মুল্লাইন্তে ওয়াজ করইন হুজুর অকলে, সদগায় বলা দূর অয়।" এ কর্মচারী অকল, বেজুত মুল্লা আইলে ক্যাশ থাকি দিলাইও 20টা টেকা, আর অউ বস্তা থাকি 5 কেজি চাউল দিলাইও, আল্লাহর ওয়াস্তে, আল্লাহ আমারে মাফ করো। যেমনে মানছে, 20 মিনিটে মাজন ভালা অইগেছে। সুবহানাল্লাহ। ভালা অইয়া খাইছে cigarette, Benson, pipe pipe, ভাই নাসিরুদ্দিন। অত রাখে। খাইয়া অইয়া কয়, "এক কাম করো।" কিতা? কর্মচারী অকল। মেসাব আইলে 5 টেকা দিলাইও, চাউল দিও না। জাগাত রইছে নি? 20 থাকি 5 আইছে, চাউল বদলাইছে, আল্লায় দেখছইন নি? হুনছইন নি? আচ্ছা। 20 মিনিটর বাদে মাজনের পেটো এমন বিষে ধরছে, পাওয়ে রগে রগে, আচ্ছা, চেং মাছে, গজার মাছে, লাঠি মাছে, হউল মাছে, যেলা উবা ফাল ফালাইছে। মাজনে ফাল ফাল হুনিয়া টাউনর ডাক্তর অকল আইছইন, আইয়া সেলাইন ভরতিরা, আল্লাহ কুটিপতি মাজনগু মরি যা, বিপদ আমাদের হয়, হাজার হাজার মানুষ জমছইন। তো কামায় না। আখতা মাজনে কইরা, কাম করো, সেলাইন হরাও, আমি যেটা কই ওইটা করো, আমারে আল্লায় মাফ করো। বুলে, কউক্কা। বুলে, এক বস্তা চাউল 2 মন, এক বস্তা ময়দা 2 মন, এক বস্তা আটা 2 মন, 12টা বস্তা 24 মন। আমার গুদাম থাকি লইয়া বেজুত মোল্লার বাড়ি যাও আল্লার ওস্তে। মেসাব গাই মসজিদো। মানষে কইন যে, "বাবা, অকল মাজনগু বাঁচো।" মানষে 12টা বস্তা 24 মন লইয়া দৌড় চলাইছে। খালি কোয়ার্টার মাইল ফাঁস দিছইন, মাজন ভালা অইগেছে। ইদিকে মেসাবর বাড়ি যা বস্তাইন উঠছে, মেসাবর বউয়ে ঠাটা হাসি ফালাইছে, "বাহ, আমার জামাইয়ে যে কারবার করছইন এক মাসে, 12 বস্তা 24 মন, ইলা কয়েকটা মাস যুদি করইন, তে building, sanitary latrine tight fit অই যাইবো।" আজকু মেসাবর দাম বাড়ছে না কমছে? আজকু দাম বাড়ছে। রান্না উন্না কইরা খাবার দাবার করছইন, আর মেয়েরে কইতা, "ও বেটি ফুত, জয়তেরা, ও জয়তেরা।" বুলে, "কিতা আম্মা?" বুলে, "দেখ বেটি, তোর বাপ আইন না, আজকু দাম বাড়ছে না।" মানে আসরর নামাজ পড়িয়া মানুষ মসজিদে গেছে, মেসাব আইতা কিতা লইয়া? বেতন বিলের তারি। মেসাব মসজিদর বারিন্দার বস্তা থইছলা সিমেন্টের, বস্তা বার করিয়া নিয়া বারই গেছইন মসজিদর সামনে। গিয়া দেখইন বুলাগঞ্জি পাত্তর, কাটা পাত্তর ডেরি, এক বস্তা ভরিয়া কান্দি কান্দি বদলাইছে। কান্দি কান্দি বদলাইছে। সন্ধ্যার সময় গিয়া বাড়িত যা উঠছইন, বেটি কইন আরো বস্তা নাইতা। আগে আইছে 12, বুলে, অউ আইলো 13। মেসাবে তো তার নাইতা। বেটি মেসাবর কান্দো বস্তা গিয়া টিপা ফালাইছে। বুলে, আগের বস্তা তো গুটা নাই, তার মাঝে গুটা গুটা কিতা? দেও বস্তা পাইলেই। মেসাবে কইন ইটা এশার বাদে। বস, মেসাব বস্তা লইয়া করে দিয়া লাইন দিয়া বইতাছে। এশার আজান পড়ছে, বেটি আইছইন বস্তা কইতে, মেসাব কইন অজু করিয়াও। বেটি গেছইন অজু করতা, মেসাব সিজদাত পড়ি গেছে। ইনদাল ইমতিহানি ইউকরামুর রাজুলু আও ইউহান। আল্লাহ, পরীক্ষার সময় কেউরে পাস, কেউরে ফেল দেও। আমার বউ বাচ্চার সামনে আমারে বাঁচাও। আপনে ইচ্ছা করলে পাত্তররে স্বর্ণ বানাইতে পারো। মেসাব সইজদা, বেটি অজু করিয়া এখন বস্তা দেও। মেসাব সইজদাতে গিয়া বস্তা দিয়া করে দি করলাম মন দোষ। কয়েকটা দিনই মারি দেই, ইটা মোল্লা কিতার নমুনা দোষ, পাত্তর কতটা আইনা। ঠিক না, ঠিক না? ঠিক। আল্লাহর বান্দি বিসমিল্লাহ কইয়া যখন বস্তার মুখ খুলছে, স্বর্ণের টুকরা অকল উড়িয়া উড়িয়া পড়ন ধরছে। কাদিরে কুদরত তো দারি করছে খাকে ইয়া কুনি, মুর্দারা জানে তো বখশি জিন্দারা বেজা কুনি। আল্লাহ সর্বশক্তিমান, জিতারে মরা, মরারে জিতা করতা পারো, পাত্তররে স্বর্ণ বানাইতা পারো, স্বর্ণরে পাত্তর বানাইতা পারো। ই আল্লাহ আছইন না বুড়া অইগেছইন? আছইন। আল্লাহ আমরার লগে আছইন না নি? আল্লাহ আমরার লগে আছইন। ঠিক না, ঠিক না? মাশাআল্লাহ। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর। আল্লাহুম্মা আমিন। اللهم أعني على ذكرك وشكرك وحسن عبادتك. اللهم وفق